މިބައިގާ އެންމެ ފުރަތަމަ ވާހަކަ ދައްކާނީ ތާޖުއްދީން ސްކޫލްގެ ދަރިވަރު މުޙައްމަދު ސުރޭޖް ޢަބްދުﷲ. ގުރުއަތުން ލިބިފައިވާ މައުޟޫޢަކީ، ދިވެހިންގެ ތެރޭގައި އޮތް ސަގާފީ ރީތި ކުޅިވަރުތައް ދެމެހެއްޓުމުގެ މުހިއްމުކަން. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާއި ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ އަދި ރަސޫލާ މުޙައްމަދު ރަސޫލް ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާއި ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރީން، އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ލޮބުވެތި ޓީޗަރުންނާއި ބެލެނިވެރިން، އަދި އަޅުގަނޑެކޭ އެއްފަދަ ކިޔަވާ ކުދިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ތާރީހަކާއި ސަގާފަތެއް، މާ ރީތި އަހްލާގިއްޔަތެއް، ޖާރީވި ނަލަ ޤައުމިއްޔަތެއް، މާޒީވި ނަސްލެއް ގައުމީ. އާދެ، އަޅުގަނޑުމެން އެންމެހާ ދިވެހިންނަށް ވެސް ލިބިގެންދާ ވަރަށް ވެސް ބޮޑު ޝަރަފެއް، ފަޚުރެއް. އަޅުގަނޑުމެންގެ މި ސަގާފަތުގެ ތެރޭގަ އެތައް ބައިވަރު ކުޅިވަރުތަކަކާ، އެތައް ބައިވަރު ހެދުންތަކަކާ އަޅުގަނޑުމެން ކައިއުޅުނު ކާނާތަކެއް ވޭ. އޭގެ ތެރެއިން އަޅުގަނޑުމެން އޭރުއްސުރެ މިއަދުވެސް ކުޅެމުންދާ ކުޅިވަރުތަކެއް ވަރަށް ވެސް ފާހަގަކޮށްލެވޭ. އަޅުގަނޑުމެން މި ކުޅިވަރުތައް ދެމެހެއްޓުމަކީ ވަރަށް ވެސް މުހިއްމު ކަމެއް. އެހެން ނޫންތޯ؟ އަދި އަޅުގަނޑު މިއަދު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ދިވެހިންގެ ތެރޭގައި އޮތް ސަގާފީ ރީތި ކުޅިވަރުތައް ދެމެހެއްޓުމުގެ މުހިއްމުކަން. އަދި ޝައްކެއްވެސް ނެތް، އަޅުގަނޑުމެންގެ ތެރޭގައި މިއޮތް ރީތި ކުޅިވަރުތައް ދެމެހެއްޓުމަކީ ވަރަށް ވެސް މުހިއްމު ކަމެއް، ރައްކާތެރިކުރުމަކީ ވަރަށް ވެސް މުހިއްމު ކަމެއް. އެއީ ކީއްވެގެންތޯ؟ އެއީ އަޅުގަނޑުމެންނާ ހިސާބަށް ކާބަފައިން ގެނެސްދީފައިވާ ވަރަށް ވެސް އަގުހުރި ތަރިކައަކަށް ވާތީވެ. ކާބަފައިން އޭރު އަޅުގަނޑުމެން އޭރު ކުޅެމުން އައި ކުޅިވަރުތަކެއް އަޅުގަނޑުމެން މި ކުޅިވަރުތައް ކުޅުމުން ނޫނީ އަޅުގަނޑުމެންނަށް މިއެއް ނުއެއް ދެމެހެއްޓޭނެ. ބައްލަވާލައްވާ، އޭރު އަޅުގަނޑުމެން ކާބަފައިންގެ އަޅުގަނޑުމެންގެ ކުޑަ ދަރިން ކުޅެވުނު ގޭތެރޭ ކުޅިވަރުތަކާ، ބަތްކައްކާޔާ، ރަމަން ރަމަން ފޯއްޔާ، ގަނޑުފިއްޔާ، ގަނޑުފިއްލާޔާ، ފީކޯ އެފަދަ ކުޅިވަރުތަކަކީ ގޭ ކައިރި އެންމެން އެއްވެލާ މަޖާ ކުރަމުން ކުޅޭ ކުޅިވަރުތައް. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާލާނީ ކާބަފައިން ގެނައި ތަރިކައަކަށް ވާތީވެ، މި ކުޅިވަރުތައް ދެމެހެއްޓުމަކީ ވަރަށް ވެސް މުހިއްމު ކަމެކޭ. މި ކުޅިވަރުތަކަކީ އަޅުގަނޑުމެންގެ އަމިއްލަ ވަންތަކަން ރަމްޒުކޮށްދޭ ކުޅިވަރުތަކެއް. އަޅުގަނޑުމެން އަމިއްލައަށް އެހެން އެއްވެސް ބައެއްގެ އެހީއާ ނުލާ އުފައްދާފައިވާ އަމިއްލަ ވަންތަ ކުޅިވަރުތަކެއް. ބައްލަވާލައްވާ، އަޅުގަނޑުމެން ކުޅެއުޅުނު މިއުޒިކީ ކުޅިވަރުތަކާ، ބޮޑުބެރު ޖެހުމާ، ލަނގިރި ފަދަ، ލަނގިރިޔާ ތާރަ ފަދަ އެތައް ބައިވަރު ކުޅިވަރުތަކެއް އެއީ އަޅުގަނޑުމެން އަމިއްލައަށް އުފައްދާފައިވާ ކުޅިވަރުތަކެއް. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާލާނީ، އަޅުގަނޑުމެންގެ އަމިއްލަ ވަންތަކަން ރަމްޒުކޮށްދިނުމަށްޓަކާ، އަޅުގަނޑުމެންގެ އަމިއްލަ ވަންތަކަން ދެމެހެއްޓުމަށްޓަކާ، އަޅުގަނޑުމެންގެ މި ސަގާފީ ކުޅިވަރުތައް ދެމެހެއްޓުމަކީ ވަރަށް ވެސް މުހިއްމު ކަމެކޭ. މީގެ އިތުރުން ބައްލަވާލައްވާ، އަޅުގަނޑުމެންނަކީ ކުރިއްސުރެ ވެސް ވަރަށް ވެސް އެއްބައިވަންތަ، އެއްބައެއްވަންތަ އެކުވެރި ބައެއް. އަޅުގަނޑުމެން ކުޅިވަރުތައް ކުޅުނަސް، ކޮންމެ ކުޅިވަރެއް ކުޅުނަސް، އެތަނަކަށް ގޮސް ފޯރި ނަގާ، އެންމެން އެއްވެލާ، ހާލާ އަހުވާލު ބަލާ، އެންމެން އެއްވެލާ ކުރާ، އަޅުގަނޑުމެން މި ކުޅިވަރުތައް ކުޅެމުން ދަނީ. މިސާލަކަށް ބައްލަވާލާ، އޭރު ފިރިހެނުން ކުޅެމުން ދިޔަ ކުޅިވަރުތަކަށް ގުޅަމަތި ޖެހުމާ، ބޮނޑުބަނދަނީގެ ހެވިކަމާ، އިދިފުށަށް އުކުން މީ އަޅުގަނޑުމެން އޭރު ކުޅެއުޅުނު ކުޅިވަރުތަކެއް. އެންމެން އެއްވެލާގެން އެމީހުންނަށް ފޯރި ނެގުމަށްޓަކާ އެތަނަށް ގޮސްގެން އަޅުގަނޑުމެން އެއްބައިވަންތަކަމާއެކު ކުޅެމުން އައި ކުޅިވަރުތަކެއް. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާލާނީ، އަޅުގަނޑުމެންގެ މި އެއްބައިވަންތަކަން ދެމެހެއްޓުމަށްޓަކާ، އަޅުގަނޑުމެންގެ މި އެއްބައެއްވަންތަކަން ދެމެހެއްޓުމަށްޓަކާ، އަޅުގަނޑުމެންގެ ތެރޭގައި އޮތް ރިވެތި ސަގާފީ ކުޅިވަރުތައް ދެމެހެއްޓުމަކީ ވަރަށް ވެސް މުހިއްމު ކަމެކޭ. ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު ދަންނަވާލާނީ، އަޅުގަނޑުމެންގެ މި ރީތި ސަގާފަތްތައް ދަމަހައްޓަން ޖެހެނީ، އެ އަޅުގަނޑުމެންނާ ހިސާބަށް ކާބަފައިން ގެނެސްދީފައިވާ ތަރިކައަކަށް ވާތީއޭ. އަދި އަޅުގަނޑުމެންގެ އަމިއްލަ ވަންތަކަން ރަމްޒުކޮށްދޭތީއޭ. އަދި އަޅުގަނޑުމެންގެ އެއްބައިވަންތަކަން މި ކުޅިވަރުތަކުން ފެނިގެން ދާތީއޭ. ނިންމަވަސް އަޅުގަނޑު ދަންނަވާލާނީ، އަޅުގަނޑުގެ އުއްމީދަކީ އަޅުގަނޑުމެންގެ މި ރިވެތި ސަގާފަތްތައް ކުރިއަށް އޮތް ޖީލަށް ވެސް ފޯރުވެގެން ދިޔުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ސުރޭޖް، އެ ވަރަށް ބައިވަރު ކުޅިވަރު ކުޅެ ހަދަން ދޯ؟ އިނގޭތަ ޕަޗަސް ކިޔާ ކުޅިވަރެއް؟ އާދެ. އެ އަޅުގަނޑު ސޮރަކަށް ކުޅެވޭ. އެހެންވެ އެސްއެމްއެސް ކުރުމުގެ ކެދިމެ. އަޅުގަނޑަށް އެސްއެމްއެސް ކޮށްލައްވާނީ ޖީއެމް ޖައްސަވާފަ ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ އަޅުގަނޑުގެ ނަންބަރު ކަމަށްވާ 061 061 ޖައްސަވާފަ 4888. ޝުކުރިއްޔާ.